약 300m 앞 시속 50km 과속 신호위반 단속 구간입니다. 약 300m 앞 시속 50km 과속 신호위반 단속 구간입니다. 후면 번호판을 단속하는 중입니다. 약 400m 앞 시속 50km 과속 신호위반 단속 구간입니다. 과속 방지턱이 있습니다. 과속 방지턱이 있습니다. 약 200m 앞 시속 30km 과속 신호위반 단속 구간입니다. 이어서 시속 30km 과속 신호위반 단속 구간입니다. 전방에 연속으로 과속 방지턱이 있습니다.
약 200m 앞 시속 30km 과속 신호위반 단속 구간입니다. 전방에 연속으로 과속 방지턱이 있습니다. 전방에 연속으로 과속 방지턱이 있습니다. 과속 방지턱이 있습니다. 전방에 연속으로 과속 방지턱이 있습니다. 과속 방지턱이 있습니다. 과속 방지턱이 있습니다. 주정차 단속